쌀을 대량으로 구매하신 후 신선함 유지가 고민되셨나요? 프레쉬 진공쌀 냉장고 20kg, EJR 989 WHT 화이트는 이러한 걱정을 덜어드립니다. 이 제품은 쌀을 진공 상태로 보관하여 오랫동안 신선하게 유지할 수 있도록 돕습니다. 최대 20kg의 쌀을 저장할 수 있어 한 번에 많은 양의 쌀도 부담 없이 보관 가능합니다. 사용자들의 리뷰에 따르면 이 냉장고를 사용한 이후로 쌀이 오래도록 신선함을 잃지 않는다고 합니다. 특히 가족이 많은 분들에게 큰 도움이 되었다는 평가입니다. 이제 쌀의 신선함을 걱정 없이 편리하게 즐기세요.